是。명란 2개 구울걸. 오, 야, 맛있겠네. 이거 안 먹어도 맛있겠다. 누나가 음식 해주는 처음 아니니? 뭔 소리? 뭐야? 이거야? 이걸 먹는 거야? 뭔가 맛이 나진 않는 것 같아. 그래? 그럼 뭔가 녹차를 마시는 걸 먹어야 돼. 그 제주도에서 먹은 그 맛이 아닌데. 간장을 더 넣어볼까? 따뜻하다. 두 개 먹어야 된다니까요? 무슨 맛인지 알 것 같아. 아니에요? 좀 감자파. 이것도 있어. 수골. 못 찍어도 되거든요.
문이 닫힙니다. 두 개짜리였어. 어쩐지 크더라. 어쩐지 크더라. 갑자기 봐. 맛있는 냄새가 나네요. 소리가 게. 오, 맛있어. 대로 해드릴까요? 나는 이제 시합을